ভাইসাব, ঘুমো নি বা? না বে, ঘুম তো লাগের না। দুইও বইন আইছইন। তো চিন্তা করলাম, বাজার থাকি গিয়া বড় মাছ আনতাম, আইনা দুইও বইনরে মাছ উছ দিয়া খাওয়াইতাম, কিতা কস তুই? কুরবানি দিলাম, গুস আছে ফ্রিজো ভরা অটাল। আর মাছ দি কিতা করতায়? গুস আছে তে কিতা অইছে? মাছ আইনা খাওয়ানি লাগবো না বইনাইন্তরে? অখন দেখো। অখন তো মেঘও আইছে, মেঘ কমুক দেন। ও, মেঘও ছাড়ে না। কমলে যাইমুগি নে। আর ভালা অইছে তুই ডাক দিছস, নাই তো ঘুমাই গেলে তো সন্ধ্যা অই গেলে না, মাছ আনতাম পারলাম না। অখন ঘুম তো লাগতো নায়, একটা গান গা রে ভাই, গান হুনিয়া তোর বাদে বাজারো যাইমু নে। গান হুনিলিতায়? ওই গান একটা গা, আর ভাই গুয়া খাইছেন, তোর ভাই পিয়ানো কইছে গুয়া গুয়া। কইলেই গান আরম্ভ করি। মা। গেল খোয়া লাগেনি, টান দে, টান দে। সোনা বন্দে আমারে দেওয়ানা। হুনাই না মাউতা। কিতা? ভাবি আইছইন না। দুইও ভাই আছে কেন গান জুড়ছো? কিতা অইছে তে গান গারামতে? আমি আমার বাপর বাড়ি যাইতাম, গাড়ি এখান করো। ও তুই মাতুন বা। মা। দুইও বইন আইছইন নে বাড়িত, অখন তাইন বিলে যাইতা বাপর বাড়ি, ইটা তো কত অইলো, শ্যাম? ও, ইটা কুনু কথা নি। হ্যাঁ? তোমরার বইন তো তারার বাপর বাড়ি আইছে, আমি যাইতাম না নি আমার বাপর বাড়ি ঈদের সময়? সারাদিন ঈদের দিন কষ্ট করলাম, তারা আইয়া বইতাছে, তারা পেট লইয়া উত্তাল লইয়া এখানে, আমার জানা হয় না নি আমি যাইতাম। বইনাইন আইতেউ আরম্ভ অই গেছে খেট, খেট, খেট। একদিন অইছে না বইনাইন আইতে, এবার বছরে একবার আইতে। বছরে একবার আইতো, মাসে রমাতে রমাতে তো তোমার বইনাইন থাকে। কোন মাসে আয় না তারা? প্রত্যেক মাসে তো আয়। তে ভাইর বাড়ি তো আইতো, ভাইর বাড়ি না আইলে কার বাড়ি আমি আমার ভাইর বাড়ি যাইতাম, মানে তারা এখানে আইতো, তারারে করতাম, আমি আমার ভাইর বাড়ি যাওয়া লাগে না। যাইতায় তো ঠিকউ আছে, কয়েকদিন বাদে যাও আমার বইন গিয়া আনলে, এর বাদেও যাইতায়, আমি না করতাম না। না করে না তো ভাই। কাইল গাড়ি ড্রাইভাররে আমি কইয়া দিমু নে, লইয়া যাইতো, সকালে উঠে যাইবায় গি, আর বিকালে আবার আইও। না, না, কাইল এটা কত সুন্দর কথা কইছো ভাই। কাইল আমি 4-5 দিন থাকবো, আমি কাইল থাকতাম। অখন না, আমরা নু বইনাইন আইছো। বইনাইন আইছো তো সমস্যা কিতা, তারা ইন্দা আইবো নে, তারা আত পাও নাই নি। তারা জামাইর বাড়ি কাম করতে করতে আইছে, তারা বাপের বাড়ি আমি আমার জামাইর বাড়ি কাম করি। আচ্ছা, আমার কথাটা হুনো। বইনাইন্তরে তুমি কুনু রান্দা খাবারায় নি? কামলা বেটি আছে, বেটি রান্দা খাবার, তুমি আলে ওর মাস করতা, আয়ো গো, ওতা করো, ওতা করো। ও, কত সুখে আছো, ভাই, কত সুন্দর, আর কামলা বেটি দুগু তিনগু করো। কামলা বেটি তো আমি কিতা কাম করি দেখো নি তোমরা? ওই যে মাতটা হুন, মাতটা হুন, মাতটা হুন। আমি তো কাম করি, কামলা বেটি থাকলে বলে কি তোর কামলা বেটির লগে আরো তিনগো বান্দি খাটা লাগে। ওই যে মাতটা হুন। নবাবের লাগান দেখি, ওলাগান ঠেং তুলিয়া বইয়া কামলা বেটিরে কয়, "বেটি, গো ঝাড়ু দে, এ বেটি, ওতা কর, ওতা কর।" আর আমার বইনাইন তো আস্তা দিনও দেখছো যে কামলা বেটির লগে পিয়াজ কাটে, ওতা কাটে, ওতা কাটে। তারা বারে বারে ওই কাম করে দেখা যায়। কামে তোমরা চোখ লাগবো, আমার কাম কিন্তু চোখ লাগতো না। ওই যে মাতটা হুন। বান্দা বান্দা খুব ঘুরেছি, কিন্তু যে ফ্রিজের একটা কিছু রাখা না খাই দিলে কথা। আর অন্যটা হলো, অন্যটা হলো, আমার ভালা লাগে না, আমি আমার যাইতাম কি ব্যাপার? হুন আমার কথা। আমার বাগনা বাগনি মামুর বাড়ি ফ্রিজ খুলিয়া খাইলে আমার বিলে বাগনা বাগনি রেডি অই গেছে। তোর যে তিন গুরে দিলে যে ফ্রিজ থাকি টান মারি আনিয়া খায়, এই সময় তো তোর গাত কিচ্ছু লাগে, অয় না। অখন আমার বাগনা বাগনি ফ্রিজ থাকি খাইতে অখন তাই আগুন লাগি গেছে। তুই ও গুনতে টাকা তো গুনতে কে? ও মাতুন। বুঝা যায় এর আগে আমার এর আগে এই গুনতে ফ্রিজ খুলিয়া খাইছে না, অখন বাগনা বাগনি খাই গেছে, অখন বিলে এই গুন রেডি অই গেছে। এটা তো কত অইলো বা, শ্যাম? আমি নিজে রাতে কত খাই নাই না তুই। তোমার হয়তো দুই দিন আনা খাইলে, তোমার তিন দিন খাইলে। এর মাঝে বাগনা বাগনি তো আমার খার, তোর খার নি। ওখানেও কইবা, তোমার বইনাইন তো ওখান করে। খাইলে তো ভাই তুই খা। ইতা পারে না, আনাকাম ইতা কইরো না। না, না, আমি যাইতাম না, গাড়ি কইলাম। আইবো আমি 4-5 দিন পরে। দেখছইন ভাই, বুঝইন নি, বইনাইন ঘরো আইছে, তারা বুঝতা না, বইনর লগে জামাই অইলো। মাথাটা এমনেও নষ্ট, বুঝছত নি, এর মাঝে তোর ভাই আরো নষ্টটা করিলা। অখন আমি যেখান কইতাম তাই হুনো। আল্লায় আমরারে তো তিন ফুরুত চাইছইন না নি বা? জি অয়। দুই ফুরি এক ফুয়া। না, না, ইটা বুঝাইয়া লাভ নাই। আচ্ছা, আমার কথা মাথা ঠান্ডা মতন আগে বুঝো। ঠান্ডা অইলে তো অত না, আমরা তে, চুপ তে, আমরা তে দুই ফুরি। যে সময় আমরা দুনিয়াত মরি দিমু, ই সময় যে সময় আমার ফুয়ার বাড়ি আইবো, তে তো তুমি যে হালত করতায়, আমরার ফুয়ায় তো তার বইনাইন্তর লগে কথা করবো। তারা ভাইবো, তারা খাইবো নি, তারা অত চিন্তা করে আমার না ভাবি, তুমি যে কাম করবা, সে তোমার উপর ইয়া ওলা করবো। দেখা না। ভালা অইছে, আমার আল্লাহ, ইটা এমনি, এমনি, তোর বইনটা ইয়া বুঝা, এমনি, এমনি। কিতা কইতাম ও? এমনি, তোর বইনে ইটা কিতা আরম্ভ করছে আমার লগে? বুঝছে না, বুঝবো নে। হ্যাঁ? মাথায় তো তোমরা দেখলাম, বুঝবায় না শেষে। ও মামু, তুমি তো হুনছো ওখানো। হ্যাঁ। আপনার বইনর নাম দেখছো নি? আচ্ছা, আমার চাচা ওর দিকে আইছইন, ওম দেও, ওম দেও। আইন, আইন। ওনা, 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 ওনা। আসি বালা। ও, আসি রে বাবা। আসি বালা। ও, আসি রে বাবা, বড় বালা আছি। তোমার ভাতিজি গিয়ে আমার মাথাটা খাইলা, চাচা। কারণ এই আমার হালাও আইছে, ভালা অইছে। বইনাইন আইছইন বাড়িত, একদিন অইছে না। অখন বিলে তাই যাইছে গো বাপের বাড়ি। ইটা তা কত অইলো? ইটা আমি না, আমি বুঝাইমু নে ভাতিজিরে, ওলা, ওলা। এর মাঝে হেরে তুই কয় কিতা জানো নি? বাবা, তুইও হুন, তোর বইনের কথা। ও, আমি হুনতাম, হুনতাম। কয়, আমার বাগনা বাগনি বিলে ফ্রিজ থাকি খুলিয়া খাইলা, রেদিল বিলে অই গেছে। তা আমার যে তিনগু ফ্রিজ থাকি খুলিয়া খাই, ই সময় তো তোর বইনের জ্বলে না রে ভাই, ই সময় তো তোমার ভাতিজির জ্বলে না, বা চাচা। হুনরায়নি বা চাচা, ইতা কিতা মাত কইছাইন? জ্বলাজ্বলি, তা ইটা তো ঠিক না। ইটা তো তাইন তো মাতবা, ওই তোমার এগু যদি খাইতে পারে, তে তাইর এগু খাইতে পারে না নি? আমার এগু আর বেটির এগু সমান নি? সমান নায় নি? তারা তুই তোর বইনের মাত শুনিস বা। আমার চাচা আছইন কেন, ও মুরব্বি, তাইন আছে বিচার, তো তাইন যে কথা কইবা, আমি কইতে রাজি। আমি তো আমার চাচার বিরুদ্ধে কিচ্ছু নাই। হুন বেটা। ওর আপনে তো দুষ তো দেখতা না নি। আমার চাচা তো দেখে না, আমার মুরব্বি তো দেখে না, আমি কি আইছি, আমার হুন রে ভাই, হুন রে ভাই। আমি হুনমু নে, ঠিক আছে, বলবো। তোর বইন যে সময় তোমরা বাড়ি যায়, কোনদিন আমি কইনি, না। বিলে যাচ্ছে নে, কিতা করছে নে। না। যে সময় মনে করে, সময় যার না আমার গাড়ি লইয়া, ড্রাইভার লইয়া। যার, যার, যার। হ্যাঁ, যার না নি। বইনাইন যখন আইছইন, বছরও একবার। তাইলে বইন প্রত্যেক মাসে ইয়ে, বছর আইলা কেমনে কইছে না? ওই দেখি চাই। এমনে তো তারা আইবে, আইয়া আধা ঘন্টা 10 মিনিট আবার যায়গি। ওই, দাদা, ওই, ওই। আমার বইনাইন যে মাঝে মাঝে আয়, আমরা তো এক এরিয়ারে উঠতে তো ওই, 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 ওই। টাকার লাগিয়া না খানির লাগিয়া, এমনে মুকুল একটা দিয়া বাইরে চা কাপ খাইয়া যায়। ইটার আওয়া হয়নি। ইটার আওয়া না, ইটা তো না। বছরে ওখানে আইছে, একদিন থাকতো। একদিন গেছে না। অখন বুঝারামও বিলে ঠিক আছে, যাও, তোমার মা বাপে তো দেখতা, ঈদের সময় দেখতা, আমি না করি না। তুই বুঝিস রে ভাই আমার কথা। যে ঠিক আছে, তোমার আব্বা আম্মারে কাইল গাড়ি এখান লইয়া গিয়া তোমার আব্বা আম্মারে দেখিয়া সালাম উলাম কইরা আর বিকালে আবার আইও। কয় না, তুমি তোমার বইনাইন্তরে লইয়া খাও, আমি খাইতে পারতাম নায়। এর বাদে আমার ঘরো মা কামলা মানুষ তো দুগু তিনগু। তোর বইনে কিচ্ছু করা লাগে? আমার ঘরে ভাই। না, না। খালি তো তোর বইনে ফরমাইশ করে, কামলা বলতে রে, দেবতা আর হতা। ও, আর তো কিচ্ছু নাই বাচ্চা। কাম দাম করে, একদিন চোখো লাগে না, একদিন দেখো না। ভাই, বে, খাওয়ার উপরে খাওয়া, আমি তুললে, এই, খাওয়া নাস্তা দিন। আমি নাস্তা করি, কি করি? ও বা কিছু, তারা রে। বা, কইবো নে, তারা তোমার সংসার তুমি দেখতে পারো না, তোমার বা বোন বাগনে খাইতো, ইখান আছে, এবার মনে খাইতো না, দেখুন দাদা, তোমার লাগি তোমার, দুই তোমার সমান। ও মনের কথা কইছে। বুঝছো না? তুমি তোমার বাইরে খাইতে পারো না, জামাই বাইরে, ওই বাগনে খাইতে, এটা ঠিক না। সবে তোমার সমান, আসলে তো তোমার মাথা তোমার লাগি সমান। আজকে তুমি একটা হিন্দে একটা ইয়ে ঠিক না। তে আমার চাচা আইছইন, আপনে চাচার কাছে সবটা মিছা দেউকা, আমি চাচার কাছে কথা বলতে পারি। অখন চাচা আইছো, আমার হালো আইছে। কোনোদিন পাইছো তোমরার ফুরিরে আমি সাতাইতে বা কিচ্ছু করতে? না, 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 না। আচ্ছা। ও যে অখন তোমার তো বাগনা আমি তিনজন নানি বা। জি, জি। ওই। এক ফুয়া দুই ফুরি। আমরা কদিন বাঁচমু? কেন দোষ? আমার মা বাপ তো নেই না, অখন তারার হক রইছে না আমার বইনাইন্তে? তে তখন যদি আমার এই নিতা করো, তার বইনের কথা করা, তা আমরা মরি গেলে তো আমার ভয়ে তো সেম জিনিস করবো। ওখানে এটা তো দুনিয়াটা, দুনিয়াটা রটে। এটা তো ঠিক কইবা, এটা তো ঠিক কথা, আমরা জানাবো। চিন্তা করে লাভ নাই, আমি যাইতাম রইছে। তারা তো যাবে ওই বলে। না, তুমি যে যাইতে না, যাইতে না, তুমি টেবুল দেয়া পরিবারে সুন্দর করে রাখতা। ওখানকার যে তো তুমি কষ্ট করবা পরিবার লাগি, আর কইবো বা না বা পরিবারটা টিকে রাখছে বা। ওবা, চাচা, বুঝছো নি? আর আমার আলাদা করাম, তারার বইনের কথায় কিন্তু আমার মতিন হার্ট অ্যাটাক 105 ডিগ্রি স্পিডে উঠে গেল, বুঝছো নি? কোন সময় মতিন heart attack attack করি নিব, না, না, তাতে দেখবো। না। চাচা এমনি বা প্রেশারের রুগী। তুমি হার্ট অ্যাটাক করতায় না করি তো আমি আইছি ভাই, কেন আমি শান্তিতে রাম বা, তোমরা দুজনে বা। তে তুমি ওখানটা বুঝাও, বুঝাও যে আমরা কুত্তা আছে তিন গো ওখানটা বুঝাও সকাল থেকে। ওখন বা তোমরা বুঝছো নি, মিলামিশা আর সুন্দরভাবে চলিও। আর লেখা যাইতে তো ঠিক আছে, তুমি নাই তো যাইবা। তারও তো আইছে, আমি তো যাইতে। ওবা, ও আচ্ছা, এক কাম করো, যদি আমার বইনাইন্তে খাইতে পারে না আমার ঘরো, তে বাবাজি, তোমরা উতারে তোমরা আইসো লইয়া যাওগি। ওরে বাবা, চাচা। বাদও যদি বুঝে না। ভাই সাহেব, ও লাগাতে কইছুন, গাড়ি নিয়া যাগি সকালে বিকালে আইস। হ্যাঁ। ভাবিরে কইছুন, এটা তো ভাই ভালো, বুঝতা না। এটা তো ভালো। আর ভাই কিতা দিতা আর আমি তো ভাই, আমি তারা থাকে না, না, কামলা উঠে লইয়া খায় না, না, ওই যে কাম করি। তারা সংসার নি, সংসার তোমার। তোমার বই বাড়ি দিয়ে যদি তোমার মনে করো, তারা খাইতে কাম করে দিয়া। কিচ্ছু করি না, কাম না, তুমি আমার দাও না, তুমি আমার দাও না। তুমি কাম করো না, এটা ঠিক আছে, তুমি যে দোকান করো তা বাইকে মুরব্বি, এখান দেখলে ওখানে হলো আসল। আর হেরা যেরা করবো, তোমার লাগা টিকা করতে পারতো না। বুঝছো নি? এইখান বুঝেন যে আমার এখান কিতা করেন নি, আমার এখান তো স্বীকার করেন নি। এরে, আর পেনশনই কইরো না, তোমার চাচার ভাই এই শুনে, এরারে খাবাইতায় কমনে দাও যা ব্যবস্থা করো। ভাবি, ও, আমরা তোমার লগে লইব। বাবা, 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 আমরা আইছি ওটার লাগি ওইখানো, যে তোমার, আমার বইনেরা তো কিছু করে না, ভবিষ্যতে তো তোমারও, তোমরাও তো দিদি ভাই, হরু দিদি ভাই, তখন তোমরা বাবুটা দিতা দেখে একবার লাগে কে? একটা সমাধান, কষ্ট। একটা সমাধান দেওয়া লাগে। সমাধান দেওয়া লাগে, আমরা আইছি। আমি তো আমরা এখানে আবার তো আবার ব্যাপার না। তোমার বাড়ি, তোমার ঘর, তোমার মনে হয় এই যে আশেপাশে কাজী হুগি। তোমার ঘরে কিতা আছে না আছে, হয়, হয়, তুমি হয়। আজকে যদি খাবার দাও, তো হয়। বাবা, ভাবি আছে, মার মতো। হয়, হয়। বাবা হিসেবে ভাবি দিতে একজন। যে আমরা তো বই চাই না, আমরা মুখটা তুমি উঠবে কিনা হয় তাই। বেচে হয় না, আমরা এখন উজ্জ্বল থাকবো সবসময়, আমরা বন্ধুরা, বুঝছেন, তারা মানে, বুঝছেন, বাবা, কিতা আছে? বুঝা না। বুঝছো না, দা? আমরা দিও না। আচ্ছা, যে কথা কই, ওটা তুমি মানিলাও। আর আজ থেকে তোমার যে ননদ যে আছইন, হেরাও তোমার আপন, আমার বোন ভাগ্নে আইলে তোমার যখন উত্তর খানি তখন দূর, হেরা লাগি তুমি করতে পারো নি। দুইজনে এক করো, সমান করে চলো, দেখবা আল্লাহ তোমার ভালা করবা, জগতে সবাই তোমার ভালা করবা। ও আল্লাহ। আচ্ছা। আপনারা কিছু কইও না, আমি তো কইলাম। আর কথা কইল না, লা। আইও দেখো যাইতো, গিয়াতে অনো থাকতো তোমার বাড়ি। তোমার বউয়ে তো আমার লগে করো যেটা কইরে যা, তোমার বউ যদি ও জিনিস তাইর লগে করে, ঠিক তুই করবো। এটা খারাপ। এটা তো মাইন আমি যত না। এটা তো মাইন বুঝতা। ও তোমার বোন দিয়ে। এলে তো সুন্দর করে বুঝতায়। আজকে তুমি আমার বাড়ি গেলায় খাইতায়, 5 দিন থাকতায়। তোমার বোন নহলে হলে আইতে তোমার বাড়ি 2 দিন থাকতে তোমার সহ্য হয় না। হ্যাঁ। আমার বউ যদি তোমার সহ্য করতে হয় না, যে তুমি দুঃখ কারে গাউতায়। আমার ভাই তখন তুমি বুঝবা যে আমি যে খাওয়াইছিলাম না রে, আজকে আমার বউ করতো না, আমার তাই হবে। এবার শুনো, ও বাড়ির ভাবি, ও বাড়ির মই, ওই এনের সাথে গপ, ও তার সল্লাত ফিরা আর ভাবি শেষ। না, এটা তুমি এটা তো ঠিক না, হোসেন মামা। মাইন লাগাইতে পারে, যে আগলা থেকে এরকম একটা আছে, তুমি যে এখন সুখে খাইলে না, শান্তি খাইলে না, এ অন্যজনের সহ্য না। সহ্য না রে বাবা। এটা সারি মাইন লাগাই দিত। তুমি আর বুঝতে না নি। তারা আইয়া দুই গাল খাইবো, খাইয়া ভাবিরে ফাম মারবো, এটা তো বুঝোই, আফের মই বং বেঙ্গে শাসি। ওটাই আইয়া দিলা বেড়া লাগাইয়া, আর ভাবি ওটা সল্লা লইন, হমনে ওই, হমনে ওই। আচ্ছা, তুই আর কম মাত, তারা এখন আইছে, আর অতটা, অতটা বেটা, ওই দুঃখে মাতে রে বা, বুঝছো নি? তো ভাই সাহেব দুঃখে মাতরা। না, হে জ্বালায় মাতের খেনে, এখন তো যেহেতু তারা উপায় নাই, ভাই, তো বুঝো না নি। তারা বুঝাইবা নে, বুঝছত নি? ও, আমি আর মাততাম না। বাদ দে। ছোট ভাই তো বড় ভাই, দুটোই বুঝে বা। বুঝে, বুঝে বা। বড় ভাই তো ছোট ভাই, বড় বুঝে। বুঝে, বুঝে। এলাই তো মাতের, বুঝছো নি? আমরা তো এটাই বুঝরা। ও, আচ্ছা, এটা মাততা না তাই। কবি বলে তোমার ভাই, তার ওই হেবড়া বিয়া করে। ওই। তার বউ দেখবো। ওই। আগে আগে তো বড় ভাই সারে তো দে, আমার বউ ঠিকঠাক হয়ে তো হবো ঠিকঠাক। ও। সুন্দরী আছে, বেটা সুন্দর। ও, আমি আমার কথা। ভাবি তো আপনার ফ্যামিলির আগা ওই, বড় ভাবি। আমরা কই তো, বাবা, তুই কই তুমি বউ, যে ইলাজ কিছু হইতো না। আজকে যদি বাবা বাড়িতে খাইতা, তোমার বাপ তোমার বাপ বাস্তি বা খাই দিলা, ও বুট কিসিয়া তো দিলা, আর মাংস তো দেয় না। তো দিয়ে সমস্যা নাই। এটা তো বড় জ্বালা বা, এটা তো আমি নিজেই তো কইবো বা। যে ই তোমার কাছে কিছু আচ্ছা, এখন আর শরম দিবা, বুঝছো নি? তুমিও জিকাই দাও, তোমরা রে এখন। এখন বা কত হইছে ওখান, এটা আর যা কইলো না, বুঝছো নি? সুন্দর হইয়া চলো, সুন্দর হইয়া চলো, মাঝে মুইটা মন দরজা কইবো, আমার এখান তোমার এখান নাই। দিন আইবো যাইবো, হলো রই। হয়, তো ও সময় গিয়া টের পাইতে পাইবায়। বুঝছি। তে মিলেমিশে চলো। বডি যদি আর বুঝে বড় হয়, তে ওই ও লাখান। আচ্ছা, আর ওখান জিকাই দন, দিল খুশ কইরা তো কইছো আর যাইতায় না এখন। না, না। না, যাইতাম না। এ? আর যাইতাম না, আমি আসবা। আসো তো। আল্লাহ, যাও। কে খেলে গেলে না, তো বুঝাইয়া হয় না। বুঝাইয়া হইলে তো বুঝা যায়। বুঝছি, দিও তো তুমি। তুমি তো বাবা, দামান বা বুঝাইলে তো কয়বা। ও বা, ও যে করায় চাচা, তুমি বুঝাই না। না, আর বা চাচা, তুমি না বুঝা করায়, দুই ও ভাই এমনি আমরা তো বুঝাইছি। 1 ঘন্টা ধরে বুঝাইতে পারতাম না, খালি তোর তো করে, তোর তো করে। এর মাঝে ও বা, এখন ও বাড়ির সকল দাম না উচিত নেই। বুঝছি বা, সামনে ও তোমরা আইছো, ভালো হইতে যাই, কখন তোমরা গিয়ে বুঝছে, আর যেহেতু যাইবো না নি, আবার বুঝাইয়া দিও। বুঝাই। যে অগরের আর হগরের মইর ছাতির কথা হুইন্না নিজের সুপার সংসার নষ্ট করে। বুঝছো নি বাবা? এটা ঠিক আছে। এটা আমার কুটুম করে রে বাবা, বুঝছো না? আচ্ছা, তুই আর এখন একটু কম মাত, আর বেশি মাতিস না। এখন যাও গিয়া, চাচারে আর ও তোমার বাইরে খানিক ব্যবস্থা করো, যাও। ব্যবস্থা করো, আমি তো বাজারে গিয়া আইলাম, নাইলে আর আর এটা করতাম না। তাহলে লাইন দি তো। আর এটা করতাম না। বাজার করলি তো। যাও। এ বাবা, তুই খাইয়া যাইবেন, তুই খাইয়া যাইবেন। হয়, হয়, খাইয়া যাইবেন, খাইয়া যাইবেন। আচ্ছা, আইও না। আমি যাই না, ওকে। শেষ তো কথা। হয়। ওকে, আল্লাহ, আল্লাহ। আমরা আল্লাহ হাফেজ। বড় সময় মতো নাইতে আইলো চাচা। হয়। বড় সময় মতো নাইতে আইলো। ভাই, তোমার যে তো এমন জিনিস, মাঝে তিক্ততা এত বড় সহ্য করতে পারে। আসলে বোন যদি অন্য লাগে তোমার ঘরে, তুই তো কত জ্বালা সহ্য করতে পারে না। আমার জানে টানছে ও। কোন দাম ভাই? আমার জানে টানছে, মনে হয় ওরে ও কিছু গুলমাল আছে রে বউ। বুঝছো নি? ও আমি আইছি রে বউ। এটা ঠিক নাই, ঠিক নাই। ওখানে ভালো আছে, আর তোমার জায়গাটা অন্য জায়গায় দখল করতে দিও না। ও যে তোরাও যে সময় জানে চায়, তুই তো তোর বইন করে এম করে দিস না নি? জি, জি। তুই তো আমার চাচা হবা, তুমি তো এম করে দেও না। হয়, হয়, হয়। এই সময় তো কোনো কিচ্ছু হয় না থাকে। এই সময় তো দেখা যায় যে লেলাই বানাই, কেউ ফেরেস্তা, কেউ মিষ্টি, রোজ কথা কথা খাওয়াই। আমার কই যাইলে, ওটু দুখ লাগে। না, না। আচ্ছা, তাই রহমান বুঝছো তাই চাচা, আর নাই, শরমও দিবা, বুঝছো? বয়সও তো কম না নি, বুঝানি লাগে। তাই, ঠিক আছে চাচা। আর কিতা খবর চাচা? এমনি আর ভালা আছো তো? ভালা আছি, আল্লাহ, আল্লাহ। তোর ব্যবসা ব্যবসা চলে কিলান রে ভাই? ভালা চলে, ভালা চলে। আচ্ছা, যাও। বুঝো না নি বা, ওই যে মেঘ, আজকে জান তুমি মেঘ, ও মেঘ ঠেলাই আইছি। দিলে বাড়ি মারছে। না, ভালা অইছে চাচা, আওয়াজ ভালা অইছে, ভালা অইছে। হ্যাঁ।